อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมร่วมกั๋นเนาะ วันพระวันศีล ยกวัดมาบ้านก็จบลงไปนะ จบลงไปแล้ว ต๋อนนี้ไปก็มีกิจกรรมอื่นแถมนะ กิจกรรมสังแถมตุ๊ลุง ก็ต๋ามตี้บอกไว้เนาะ ต๋ามสัญญาว่าวันนี้จะได้สวดปรุงสังขาร ปรุงสังขารก็สรีระร่างก๋ายของเฮาเนี่ยนะ ศรัทธา ตั้งแต่เกิดจ๋นเถิงเฮาต๋ายปู้นนะเนาะ เป๋นสัจธรรมเนาะ ก่อนอื่นก็ขอแสดงความเสียใจ๋กับในก๋านจากไปของแม่น้อยสุขสบายเนี่ยเนาะ ศรัทธาญาติโยม เปิ้นก็เป๋นแฟนคลับรายก๋านกู้ตุ๊นกู้องค์นะ เปิ้นอยู่เวียงป่าเป้าปู้น ได้ยินจากอาจ๋ารย์พระครูปริยัติชัยวัฒน์ เปิ้นมาอู้แลงว่าเนาะ เปิ้นเข้ารายก๋านค่ำว่า แม่น้อยสุขสบายนี่ เปิ้นมีลูกมีหลานวะ สามีกาของเปิ้นก็เสี้ยงบุญไป แล้วก็เปิ้นก็มีปี้มีน้องอยู่อี้นะ เปิ้นมอบร่าง วันนี้เปิ้นก็จะเอาร่างไปเป๋นอาจ๋ารย์ใหญ่นะ ก็ขอแสดงความเสียใจ๋ตวยเนาะ นะ วันนั้นก็ยังหันกั๋นอยู่ตี้ตุ๊ลุงไปงานตี้วัดดอนจั๋นเนาะ วัดจั๋นป่าจั๋น เปิ้นก็ยังมานั่งอู้จั๊นมื้อนะ นั่งอู้ตุ๊ลุงเนี่ย ถามไปถามมา เป๋นว่าเปิ้นยังหนุ่มแล้วตุ๊ลุง เปิ้นยื้ออายุมาเมินนะ กับโรคภัยไข้เจ็บเนาะ ศรัทธา เกยโทรเข้ารายก๋านตุ๊เจ้ากู้ตุ๊นกู้องค์เนี่ย เฮีย ศรัทธาญาติโยมเนาะ มันไปก็ต๋ามสัจธรรม ไปนอนโฮงยุกโฮงยาก็เสี้ยงบุญไป ก็ไปสู่สวรรค์แล้ว ศรัทธาเนาะ เปิ้นก็เสี้ยงกรรมเสี้ยงเวรไป จะเป๋นเอี้ย สัจธรรม เกิดแก่เจ็บต๋ายเป๋นธรรมดา ลองฟังเอานี่เต๊อะ ปรุงสังขารนี่นะเนาะ ปรุงสังขารนี่มันก็ฟังแล้วก็มันก็ปรุง ปรุงได้แต่เนาะ ทรัพย์สินสลิงคารก็บ่ได้เอาไปตวยสักอย่างเนาะ ไปมาโตเปล่าก็ไปโตเปล่านะ ใผว่าได้ก็ว่าตวยกั๋นเนาะ ว่าได้ก็ว่าตวยกั๋น ตวยตุ๊ลุงไป เวลาเปิ้นเข้าปริวาสกรรมตี้วัดปากตางสามัคคีม่อนฤๅษีเนี่ย อาจ๋ารย์พระครูอันสุเมธธรรมเสวีนี่ เปิ้นจะบทสวดปรุงสังขารเนี่ยกับตุ๊เจ้าไทยเขา โอ้ย เปิ้นว่าโมน เปิ้นว่าเป๋นไทย แต่ยาวแล้วเนี่ย อันนี้เป๋นฉบับก่อนอยู่เนาะ แต่วัดอันม่อนฤๅษีเนี่ยจะยาว อันนี้ก็มอกพอสมควรเนาะ เอาละ พร้อมแล้วเนาะ ศรัทธาเนาะ ฟังไปนะหลวงเนาะ ฟังพิจารณาไปเนาะ ตุ๊ลุงจะปิ้นเกล้าปิ้นโหว่าไป มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใหญ่มิไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอ นิจจัง พระอนัตตา เฮาต้านเกิดมารังแต่จะต๋าย ผู้ดีเข็ญใจ๋แล้วก็ต๋ายเหมือนกั๋น เงินทองตังนั้นมีติดตั๋วไป ต๋ายไปเป๋นผี ลูกเมียผัวฮัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นกแร้ง เห็นแต่นกกา แต่เห็นแต่ฝูงหมายื้อแย่งกั๋นกิ๋น ดูน่าสมเพชกระดูกกูเอ๋ย เร่รายแผ่นดิน แร้งกาหมากิ๋น เอาเป๋นอาหาร เที่ยงคืนสงัดตื่นขึ้นมินาน ไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกั๋น เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากั๋น มนุษย์เฮาเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อหังวันตามิสัพพะโส อหังวันตานิพพานะปัจจโย โหนตุ จบลงไป ศรัทธาญาติโยม ลงไปไห้หื้อก่อ ดังเอ๊ะ อันนี้ปี้น้องบันเลิน สายทอง พิมพ์ถวายตุ๊ลุงเมื่อปี๋ 62 แล้วดู โอ้ อันนี้เป๋นบทสวดนะ ปลงสังขาร ก็ฟังแล้วก็มันก็กิ๋นใจ๋เน่อ ศรัทธาเน่อ คนเฮาเนี่ยเกิดมาแล้วเนาะ เวลาว่าต๋ายไปแล้วก็เอาหยังไปตวย หยังบ่ได้สักอย่างนะ มีข้าวของเงินคำสัมปติทรัพย์สินสลิงคาร ก็ไปตวยเฮาบ่ได้ ก็จะตกเป๋นของคนอื่นไปนะ สตางค์ใบร้อยเนี่ย เฮากำมากี่กุนเนาะ ศรัทธาญาติโยม กว่าจะมาตกเถิงมือเฮา อยู่ตวยเฮาก็เหมือนมันก็ไปตี้อื่นแล้ว เงินทองไปเที่ยวเดี๋ยวๆ ก็กลับเนี่ย มันปิ๊กมาสักเตื้อนี่กะ ไปแล้วไปลับนะเนาะ ศรัทธาเนาะ ฉะนั้นก็ขอหื้อศรัทธาปรุงอกปรุงใจ๋ไปต๋ามปรุงสังขาร บ่แน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตาเนาะ อย่างแม่น้อยอะ โทรหาเฮาแจบๆ แวบเดียวบ่มีแล้ว ไปสวรรค์เหียแล้วเอี้ยเนาะ ศรัทธา ไปมีหยังจีรังยั่งยืนสักหน้อย แม้แต่ร่างก๋ายของเฮาก็บังคับมันบ่ได้ จะไปแก่เน่อ มันก็แก่อยู่นะ จะไปต๋ายเน่อ มาเถิงคราวมาเถิงต๋ายนะ อย่างตุ๊ลุงว่ากำก่อน ก่อนเข้ารายก๋าน นำรายก๋านน่ะ อันความต๋ายชายนารีนั้นหนีไม่พ้น ยามเมื่อเฮามาก็บ่ได้หยังมาสักอย่าง เมื่อเรามามีอะไรมากับเจ้า มีหยังมาสักอย่าง มามือเปล่าก็ไปมือเปล่า มาสร้างบารมีกั๋นดูเนาะ ศรัทธาญาติโยม เฮาได้มาเกิดเป๋นแก้วเป๋นคุณเนี่ย บุญหนักเต้าใดแล้วนะ คนตี้จะเกิดมาเป๋นคนนี่นะ ผอโง่โตน่ะ ป้อหลวงหนานอาคมเตจนาเปิ้นว่า โง่โตนึ่งมีเขาสองเขา เฮาจะเกิดมาเป๋นคนเนี่ย ผอเขาโง่เนี่ยสองเขาน่ะนะ แต่ตี้มันจะเกิดมาเป๋นสัตว์เดรัจฉานก้า สัตว์สิ่งหิ่งห้อยก้า อี้น่ะ ผอคนโง่อะ ดูศรัทธา ดู เนี่ย เกิดมาเป๋นมนุษย์ยากเน่อ ศรัทธาเน่อ นะ กิจโฉมนุสสะปฏิลาโภ ก๋านเกิดเป๋นมนุษย์นี่ยาก ก็ โอ้ย เป๋นบุญแล้วศรัทธา แม้ว่าจะเกิดมาพิกลพิก๋านก็ต๋ามเต๊อะ ได้มาเกิดมาเป๋นคนก็ถือว่าประเสริฐสุดแล้วเนาะ บางคนบางต้านนี่เปิ้นเกิดมายังบ่ครบ 32 มีผญาปัญญาเหลือคนเฮาก็มีนะ มันแน่นะ ศรัทธาเนาะ นะ ฉะนั้นปรุงสังขารเนี่ยเป๋นอนิจจัง แฟนคลับเฮาเนี่ย โอ้ ลุ่มหายต๋ายจากไปแล้วเต้าใดเนาะ นับตั้งแต่แม่ปานีบ้านตุ่นผึ้งเนาะ ก่อนนะ กับหลวงพ่อมณิษฐ์ไปเยี่ยมหาตี้โรงพยาบาล เปิ้นบิดหน้าเข้าจ๊อกเลยนะหลวง เยอะ เปิ้น กับอกกับใจ๋ เปิ้นปีติกั๋นหมดเนาะ เปิ้นไห้นะ ตุ๊ลุงก็กัดอกเหมือนกั๋นน่ะ นะ แล้วก็มาแถมหลายคนเนาะ ตี้เปิ้นลุ่มหายต๋ายจากฟังรายก๋านไป โทรมาอยู่ใจ๋ๆ เผลอแป๊บเดียวเปิ้นไปสวรรค์แล้ว ก็เป๋นธรรมดานะลุงเนาะ ดีนะ เปิ้นได้ฟังรายก๋านเฮาไปเนาะ ได้ย่อมจิตย่อมใจ๋นะ กระตุ้นในก๋านทำบุญ ก็ปิ้นปาทะยังเข้าหอไปสะเบงไปตังหน้ากั๋นไป คนเฮานี่มันแน่นอน อนิจจังแต๊ๆ นะ เกิดแก่เจ็บต๋าย สหายปี้น้อง ใผบ่ห่วงของอาลัยเนี่ย สุดแต่พระพุทธเจ้ายังดับขันธ์บรรลัยสู่นิพพานเจ้านะนะ อู้ไปยาวติ๊กๆ ตั๋ว เอาเรื่องอื่นไป เอา ต่อไปนี่ก็ตุ๊ลุงจะเล่านิทานสักเรื่องกั๋นเน่อ ศรัทธาเน่อ นิทานเรื่องนี้นี่ก็มันออกในธรรมเน่อลุงเน่อ เปิ้นออกในธรรมแล้วนะ จายตุ๊กตายากจ๋นนี่นะ ก็มันออกในธรรม ตุ๊ลุงเกยเอามาเตสน์แล้วนะ ก็มา โอ้ มันจับใจ๋ความได้ว่า คนเฮาเนี่ย เวลาเฮาตุ๊กข์ มีป้า มีน้อง มีปี้ มีเปิ้น มีป้องสักอย่างนะ มันก็เหมือนกับว่าเปิ้นว่า เมื่อมีเงินเปิ้นก็ฮ้องว่าปี้ว่าน้อง เมื่อว่ามีเงินเปิ้นนับเป๋นปี้เป๋นน้องอะกะ จะหื้อนะ มีเงินก็มีว่าเก้าป้า 10 ป้านะ มาประมาณนั้นน่ะเนาะ ศรัทธาเนาะ ก็ลองฟัง มันออกในธรรมนะนี่นะ ยังมีจาวบ้านคนนึ่งตุ๊กข์ไร้เข็ญใจ๋ เป๋นละอ่อนกำพร้า ยากไร้เข็ญใจ๋เนาะ ไปอยู่กับ ถูกอันปี้น้องตระกูลมุนยะเนาะ ตระกูลมุนยะเนี่ยขับไล่ออกจากหมู่บ้านไปวะนะ ก็ไปยากไร้เข็ญใจ๋ เซาะหาของกิ๋นของว่าไปต๋ามขอตานไป ทีนี้ก็บ่มีตี้อยู่ตี้กิ๋น ก็จะเดินไป ไปขอกิ๋นข้าวบ้านเหนือบ้านใต้ คน เป๋นคาบเป๋นมื้อไปวะ อยู่มาบ่เมินบ่นานก็ไปขออยู่กับวัดกาวา เป๋นลูกศิษย์อาจ๋ารย์วะ อุปัฏฐากครูบาอาจ๋ารย์อยู่หั้นตึงวันตึงวัน อยู่มาบ่นานนักเต้าใดนะ ในขณะนั้นก็ยังมีนายเฮอสำเปา เฮอสำเปาเปิ้นไปก๊าไปขายกั๋นเนาะ ข้ามแม่น้ำสมุทรนะ มาหยุดยั้งไว้ตี้ตาหน้าวัดหั้นนะ จายกำพร้านี่ก็มาสังเกตว่า ถ้าเฮาไปก๊าไปขายตวยเปิ้นนี่ก็ถ้าจะอนาคตก็จะรุ่งโรจน์แจ่มใสจ๊ะอี้นะ ซึ่งเป๋นลูกศิษย์วัดเนาะ เป๋นลูกศิษย์วัดก็มีครูบา ศิษย์วัดผู้นั้นก็เลยอยากจะไปก๊าขายกับนายเฮอสำเปา ก็ขออนุญาต ขออุญญาตกับอาจ๋ารย์นะ โอ้ ข้าขออยากจะไปก๊าขายกับนายเฮอสำเปา อาจ๋ารย์เปิ้นก็ดีอกดี เปิ้นก็ปิ่นอกปิ่นใจ๋ ดีแล้วบ่ะ คิงไปก๊าไปขายนะ อันเดียวอาจ๋ารย์จะเอาสตางค์หื้อปัน เอาสตางค์ปันหื้อปันนึ่งวะ โด 1,000 บาทเนาะ เมื่อว่าอาจ๋ารย์เอาสตางค์หื้อไปแล้ว ก็ลาอาจ๋ารย์ ก็ลงเฮอสำเปาไปกับนายเฮอสำเปาไปก๊าไปขาย ลาเฮอก็แล่นอยู่ในมหาสมุทรหลายมื้อหลายวันนะ หลายมื้อหลายวันหลายคืน ก็ไปเถิงเมืองตักกศิลา นี่ ไปเถิงตักกศิลา ก็ไปเฮนเอาทิพย์มนต์วิชากับอาจ๋ารย์แถมผู้นึ่งเนาะ เปิ้นก็จุนสตางค์หมดตึงปันนั่นน่ะ เอาหื้อเปิ้นนะ เอาไปนี่เป๋นกัณฑ์ครูเนาะเนี่ย กัณฑ์ครู จุนว่าเฮนจบสิบพระคุณเนาะ มนต์ดำมนต์หยังได้หมดอะ ศรัทธาญาติโยมตังหลาย เปิ้นไปก๊าไปขายกั๋นนี่ อันนี้มันได้สตางค์ปันเนี่ย ไปเอาผญาวะ เอาไปเอาปัญญา ไปเฮนคาถา คาถองคาถาอีกอะ จึงจบทิพย์มนต์ทั้งหมดนะ แล้วก็เลยลาอาจ๋ารย์ จากเมืองตักกศิลา กลับมาสู่อาจ๋ารย์ต๋ามเดิม นี่ อุปัฏฐากอาจ๋ารย์ อาจ๋ารย์เดิมน่ะนะ อาจ๋ารย์ตี้เปิ้นไปขออยู่ ตี้เปิ้นส่งไปฮ่ำเฮนนะกะ บ่เมินบ่นานเต้าใด ปรากฏว่าเฮอสำเปา 500 ลำนะ ขึ้นมาตี้ฝั่งแม่น้ำมหาสมุทรเนาะ กำก่อนนี่มันก็ขึ้นมาได้กะ อยู่มาพักหั้นวันสองวัน ปรากฏว่าตี้ตาเฮอหน้าวัดหั้นนะ ละอ่อนกำพร้าตี้อยู่หั้นนะ ละอ่อนกำพร้าก็อยู่ตวยอาจ๋ารย์หั้นนะ ห่างจากกั๋นประมาณ 100 วาวะนะ ปรากฏว่าน้ำทะเลมันแห้ง นี่ สำเภาตึงหมด 500 เล่ม 500 ลำนั้นก็ติดอยู่ตี้ดอนทรายหากะ นะ นายเฮือสำเภาก็ขึ้นไปกราบทูลพญาเจ้าเมือง ปรากฏว่าเดี๋ยวนี้นะ เนี่ย ไปรายงานโตเนาะ ไปเข้าเฝ้าพญาเจ้าเมือง ขอเถิด บ่าเดี่ยวนี้ปิ๊ดว่าเฮือเฮาตึงหมดนั่นน่ะ มันติดอยู่บุนดอนทราย เฮือน้ำแห้งละเฮือ ไปจ้วยจาวบ้าน ขออันประกาศเสียงต๋ามสาย เออ บ่ใจ้กะ ไปขอหื้ออันก๋ำลังปี้น้องจาวบ้าน ไปจ้วยกั๋นจักกั๋นลากำดูนะ พญาเจ้าเมืองก็เก๋ณฑ์เนาะ เอาหมู่โยธาตังหลายนะ หมู่อันหนุ่มกำลำไม้ โยธาตังหลาย ตังเมืองนะ ตึงเมืองว่า ไปจ้วยกั๋นลาก อันเฮือกำลอยนะ เออ เฮือเคินไป อันไปตี้น้ำทะเล เออ น้ำมหาสมุทรกำ มันน้ำแห้งละเอกะ เออ จายก้านำปล่อยมาหยุดดู ผ่อไปผ่อมา เอ้ย แล้วก็กล่าวเปิ้นตังท่ามกลางตังหลายกะ เฮือสำเภาหมออิ่มนั่นนะ เป่ากำเดียวก็ปิวไปปู้นกะ ตกน้ำมหาสมุทรปู้นกะ ไอ้ว่า ปวดตัว ปรากฏว่าแป้อกแป้ใจ๋ มาแป้อกแป้ใจ๋ อันหมู่โยธาตังหลายก็ปออกปอใจ๋ อาน้อยนี่มันเป๋นใผน่ะ อาน้อย แปลว่าคือเด็กอะ ละอ่อนนี่มันมาเป๋นใผเนี่ย มันจะมากล่าวเล่ามาอู้อย่างเอี้ยนะ คนเปิ้นลากเนี่ยเป๋นร้อยๆ คนเนี่ย มันเฟิงไหว มันจะเป่าไหวนะ คิมีคาถาหยังกะบ่า นี่เนาะ ประมาทดูแควนเนี่ย ยับไปว่ะ ยับละอ่อนกำพร้านั้นไป รับยับเอาจายนั้นหาว่าหมิ่นประมาทนี่หว่านะ จับไปกะจายกำพร้า จับไปตี้เจ้าพญาเจ้าเมืองนะ อันเนี้ย ท่านเจ้าเมือง มันหมิ่นพระบรมเดชานุภาพ เดี๋ยว เออ มันมาหมิ่นพระบรมเดชานุภาพของท่านพญาเจ้าเมืองนะ นี่นะ มันว่าหมออี่เนี่ย โอ้ย กำกึ๊ดน้อย เอ้ยว่ะ เป่ากำเดียวก็ตกน้ำบ่กายว่ะ อ๋อ พญาเจ้าเมืองก็บ่อกบ่ใจ๋ โอ้ มันว่าอันใดกั๋นน่ะ ยับมันไปขายบ่ะ ไปประหารชีวิตเนี่ย หมู่พวกคุณโยธาคุมโต จายกำพร้านั้นไปฆ่า แน่ จายกำพร้านั้นก็ โอ้ ก่อนตี้ข้าจะต๋าย ขอไปกล่าว เปิ้นว่าจายกำพร้านั้นก็ขอ จักเอาเฮาไปฆ่าเนี่ย ข้าขออัน ขอหัวหน้านะ ขอจะไปบอกลาปี้ๆ น้องๆ ก่อนเน่อ นี่นะ พวกโยธาก็คุมตั๋วไปหาปี้หาน้อง ปรากฏว่ามีปี้น้องสักคนว่ะ เปิ้นขับไล่ออกจากคุ้มจากโฮ่ไป บ่ใจ้ปี้ใจ้น้องเฮาเน่อ เอาไปไหนก็ไป ไปฆ่าไปแก๋งไหนก็ไปเต๊อะ เอ้ยว่ะ นะ จายกำพร้าก็กล่าวว่า เออ ถ้าอย่างนั้นนี่ มีปี้มีน้องของเฮาก็บ่เป๋นหยัง เฮาขอไปอันลามิตรแก้วสหายคำเฮาก่อนเน่อว่ะ ไปลามิตรแก้วสหายคำ ไปลาหมู่เปิ้นป้องตังหลายเนาะ พวกโยธาก็คุมตั๋วไปหามิตรสหาย เออ มิตรสหายก็ว่าบ่ใจ้มิตรเฮา บ่ใจ้สหายของเฮาเน่อ นี่นะ จายกำพร้าก็เสียอกเสียใจ๋นะ มีเงินเขาก็ฮ้องว่าน้อง มีทองเขาก็ฮักฮ้องว่าปี้ เฮาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สักวันนึ่งเกินเต๊อะ นี่นะ ขอเฮาถูกหวยก็นะ บ่ใจ้อัน ขออนาคตขอเฮารวยมันก็เต๊อะมึง จายกำพร้าก็กล่าวหื้อกับโยธาว่า เอ้า เมื่อว่าเฮามีมิตรแก้วสหายคำก็บ่เป๋นหยัง เฮาขอเดอะขอไปหาป้าอาอาวปู่ลุงของเฮาตวย ไอ้นะ พวกโยธาก็คุมไป คุมไปตี้ป้าอาอาวลุงปู่ลุงตังหลาย ปดโตปรากฏว่าหมู่นั้นนี่ก็คือจายขกูล เป๋นปู่เป๋นลุงเป๋นอาวเป๋นอาแต๊ๆ นะ มันบ่ใจ้ลูกใจ้หลานเฮานะ เออ บ่ลูกใผหลานใผ บ่ลูกเฮ เนี่ย ขยับขับไล่ จายกำพร้านี่ก็เสียอกเสียใจ๋เนาะ หากว่ามันใจ้หยังสักอย่างแล้ว เฮามีเปิ้นป้อง มีปู่ป้าลุงอาวอา เฮาขอไปลาอาจ๋ารย์เฮาก่อนปะ ไปลาอาจ๋ารย์ตี้เปิ้นสอนน่ะ ตี้เปิ้นสตางค์หื้อปันน่ะ ไปลาอาจ๋ารย์เฮาก่อนน่ะ โอ้ พวกโยธาก็คุมตั๋วไปหาอาจ๋ารย์กั๋นเนาะ อาจ๋ารย์ก็ถามว่า มันมีโต้ษหยัง เฮ้อ สูขยับมันมาเนี่ย มันมีโต้ษหยัง พวกโยธาก็กล่าวว่า โอ้ มันหมิ่นพระบรมเดชานุภาพนะ นี่นะ มันเฮือสำเภาติดอยู่หั้น ลากกั๋นไป คนเป๋นร้อยๆ เป๋นปัน ก็บ่ไหว มันหาว่ามันเป่ากำเดียวอะ ปิวลงน้ำวะ ก็แล้วสูเขาหื้อมันเป่าแล้ว เออ บ่ได้หื้อเป่าเต๊อะนะ ก็หื้อมันลองผ่อเนาะ อาจ๋ารย์ก็หื้อมันไปลองผ่อ ถ้ามันเป่า มันไปตกปิวอย่างมันว่านะ เอาไปเต๊อะ จะไปฆ่าไปแกล้งเนี่ยก็ไปเต๊อะ เอ๊ะ กะอาจ๋ารย์เปิ้นได้ฮู้โดยวิถีจิตอะเนาะ อาจ๋ารย์ก็ถามแล้วก็เป่า หรือไม่ โยธาก็ว่ายังบ่ได้เป่าเต๊อะเนี่ย โอ้ อันก็ปามันไปเป่า จับมันไป แล้วก็ไปเป่าผ่อดี กะมันบ่ไปก็ฆ่ามันเหีย อี้นะ พวกโยธาก็นำเอาเด็กชายกำพร้านั้นไปตี้เป่าตี้เดิมเนาะ ไปตี้เฮือสำเภาตี้เดิม ตี้น้ำแห้งละนะ น้ำแห้งขอดแห้งละ เฮือสำเภาติดอยู่หั้น 500 ลำ จายกำพร้านั้นก็ เขาก็ปาจายกำพร้านั้นไปตี้อันเฮือ ต๋าเฮือนะ จายกำพร้านั้นก็ระนึกเถิงคุณครูบาอาจ๋ารย์ตี้ได้สอนวิชาอาคมมา นึกเถิงครูบาอาจ๋ารย์ แล้วก็สำคาถาไปเนาะ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ เปิ้นตองคาถาเนาะ กำเดียวก็เป่าปรื๊ดเดียวนี่ ปุตโต ปรากฏว่าเฮือสำเภาตึง 500 เล่ม ปิวไปตกแม่น้ำปู้นว่าหั้น นายเฮือสำเภาก็ เอ๊ะ เป๋นอัศจรรย์เน่อ โอ้โต ศักดิ์สิทธิ์แต๊เน่อ ละอ่อนคนนี้นะ ศักดิ์สิทธิ์แต๊ เจ้าหน่อน้อยกุมาร เอ้ยเนาะ มีความยินดีกับจายกำพร้านะว่า เอาเงินเอาทองมาหื้อจายกำพร้านั้นเป๋นจะหนักว่า คนละปัน คนละปันว่านะ จายกำพร้านั้นก็ได้เงินได้ทองมาก็เอาไปมอบถวายหื้อกับอาจ๋ารย์หมดว่าหั้น แล้วอยู่ไปอุปัฏฐากครูบาอาจ๋ารย์ต๋ามเดิม นี่ อยู่ไปอยู่มาบ่เมินบ่นาน เสียงเปิ้นก็เล่าลือซากั๋นว่า โอ้ ละอ่อนกำพร้านั้นเปิ้นมีพลัง มีอันคาถากระท่อง เปิ้นก็โด่งดังมาขึ้นมา จื้อเสียงโด่งดังขึ้นมา โตเถิงบ้านเถิงเมืองเนี่ยกะ จ๋นว่าไปเถิงพระเนตรพระกัณฑ์ของเจ้าพญาเจ้าเมือง พญาเจ้าเมืองก็ใจ๊พวกคุณโยธาตังหลายนะ ไปฮ้องมันมาเข้าเฝ้าต๋ามกำแล้วบ่า นี่นะ เจ้าพญาก็เลยถามไต่ถามเนาะ ว่า เออ เจ้ามีวิชาอาคมดูนี่แต๊นะ ได้เป่าเฮือสำเภาตึง 500 ลำเนี่ย ตกแม่น้ำทะเล ต๋อนมหาสมุทร เจ้าจายกำพร้านั้นก็กราบทูลเจ้าพญาเจ้าเมืองว่า บ่เปียงเต้าอั้นนะ เปิ้นถามว่ามีวิชาอย่างเดียวได้กานะ บ่เปียงเต้าอั้นเน่อว่า ข้าพเจ้าได้เงินปันของอาจ๋ารย์ก็ไปฮ่ำไปเฮียนได้หลายวิชาไอ้เนาะ มีตังหลายอย่างนี่กะ ใผใค่ฟังก็ได้ อี้ละ เจ้าพญาเจ้าเมืองก็อู้ว่า เออ ถ้าอย่างนั้นนี่ เจ้าจุ่งได้ไป เก่งตังใดก็แต่เก่งฮ้องเพลงว่ะ ฮ้องเพลงก็ได้ ดีดสีตี๋เป่าได้หมดว่ะ ถ้าอย่างนั้นนี่ จะได้หื้อเอาไปปู้น ไปตี้อันลานตี้เปิ้นชุมนุมกั๋นหลายอะ แล้วจะฮ้องจาวบ้านจาวเมืองมาฟังกั๋นเนี่ย เปิ้นจะแสดงนี่กะ แล้วหื้อก๋างบังไว้ ผ้าไว้เจ็ดแจ้น กะว่าดู แล้วก็เจ้าอันกำพร้านั่นก็จะไปอยู่ตี้ในอันกำบังผ้าเจ็ดแจ้นนั่นนะ แล้วก็จาวบ้านจาวเมืองก็มาเป๋นไทยมุงกะ มาฟังกั๋นนี่ โปดโต้ เป๋นจ๋ำนวนนัก ตึงญิงตึงจาย มาฟังเด็กจายกำพร้านั่นนะ นะ จายกำพร้านั้นก็เข้าไปอยู่ตี้กำบังได้เจ็ดแจ้นแล้วเนาะ ก็แสดงเสียงต่างๆ กั๋นเนาะ แสดงเสียงก้อง ตุ้ม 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 เสียงก๋อง และเสียงมโหรีนะ เสียงปี่ เสียงแน เสียงซึง เสียงซอ เสียงจ้อย ว่าขับกล่อมนำ โปดโต้ อย่างนึ่ง อย่างของจาวล้านนา ว่าเป๋นเสียงขับกล่อมของ อย่างนึ่งของจาวล้านนา ว่านะ เป๋นตี้ละเมาเอาใจ๋ โปดโต้ ปรากฏว่าคนฟังตังหลายนี่ก็ปู๋จาเสียงอะ เอามาปู๋จาเสียงนะ อย่างเปิ้นปู๋จากัณฑ์เตศน์เดียวกั๋นหลวงเนาะ เอาขิงว่ะ เอาข้าวเอาขิงมา เอาเงินเอาทองมากอง กองขึ้นนะ สูงนะ ได้กึ่งตุ้นตานว่ะดู โอ้โห มันจะมาหนักแล้วมั้ยนะ เอาละ นับตั้งแต่นั้นมานี่ เจ้าจายตุ๊กตายากจ๋นกำพร้านั้นก็เป๋นคนดัง คนโด่ง คนมั่ง คนมีละ เข้าของเงินคำสัมปตินะ เป๋นตี้เลื่องลือ เป๋นตี้โปรดปรานของพญาเจ้าเมือง กำนั้นเอาแล้ว แป๋งหน้าสลอนมาละ หมู่ปี้หมู่น้อง ป้าปุ้งลุงอาวอา มิตรแก้วสหายคำ มากั๋นเนี่ย มาว่า มาเป๋นมิตรแก้วสา ก่อนนี่ปฏิเสธ บ่ใจ้ลูกบ่ใจ้หลานเฮาอะนะ บ่ใจ้ลูกบ่ใจ้หลาน บ่ใจ้มิตรแก้วสหายคำเฮา ต่างก็ปากั๋นมา ขนเอาเงินเอาคำหมู่นั้นนะ ไปตี้บ้านของตั๋วเองไปหมดว่า เออ นั่น เออ อันนี้ก็ โอ้ ก็อันนี้มันเป๋นลูกแก้ว ก็หลานเฮานะกะ เนี่ยเนาะ กำก่อนนี่ปฏิเสธเปิ้นนี่ เหตุนั้นเนี่ย โดยเหตุนี้นะ ถ้าเฮามีข้าวของเงินคำน่ะ เขาก็ว่ามี ถ้าเฮาว่าบ่มีข้าวของเงินคำ เขาก็ว่าบ่ใจ้ปี้บ่ใจ้น้อง บ่ใจ้มิตร บ่ใจ้สหาย บ่ใจ้ลูก บ่ใจ้หลานว่า ถ้าเฮามีข้าวของเงิน เขาก็ว่าเป๋นปี้เป๋นน้อง เป๋นมิตรสหาย เป๋นลูกเป๋นหลาน เขาก็หวังปึง เขาบ่หวังปึงตั๋วเฮา แต่เขาหวังข้าวของเงินทองของเฮานั่นเอง เนี่ย จบ ศรัทธาญาติโยม เออ อันนี้เป๋นนิทานในธรรมนะ ในธรรมก็มีหรอกนะ ในธรรมก็มี อันนี้ก็เป๋นนิทานก้อม เอามาเล่าสู่จู้กั๋นฟังในโลงเน่อ กึ๊ดว่าจะเอาแถมเรื่องนี่ก็แหมแต้นจ้ะ เดี๋ยวก่อนเน่อ เวลาก็ดูว่าสิโว้ยเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็จะได้ประกาศข่าวสารงานบุญนะ ข่าวสารมาใหม่ก็มี แล้วก็จะได้ตักตังหลายตวยเนาะ เอาเรื่องติดก่อนเนาะ ติดเหล้า ติดยา ติดสังต่างๆ ก็ยังเต้าติดน้ำธรรมกำ เพราะว่าติดตี้บ่เบิด ติดบ่ก๋าย ก็คือติดอกติดใจ๋เน่อ ศรัทธาเน่อ นะ ติดบั้นไลก็คือติดอบายมุขนะ ไปเข้าใก้นะโลงเน่อ ติดอบายมุขนี่นะ ติดตี้หื้อได้ป๊นตุ๊กข์ก็คือติดน้ำธรรมกำสอน นี่ น้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ติดไปเต๊อะโลง ได้ฟังน้ำธรรมใจ๋ น้ำใสล้างหน้า น้ำธรรมกำสอนล้างจิตล้างใจ๋เนาะ และเปิ้นว่า ติดตี้จะต้องถอนคือติดสุรายาเมา โอ้ ไอ้อือ เออ ก็มันก็มักใผมักมันเนาะ กิ๋นหมากปิ้งยากะไซได้ไปเอาแก่หื้อ หื้อมันดีเนี่ย เอา ติดตี้จะต้องถอน จังซี้มันต้องถอนก็ติดสุรายาเมา ติดทรัพย์สินบางเบาก็คือติดอีหนูอะ นี่ ติดศัตรูก็คือ ติดขัดถูก็คือติดบ่าหวย นี่ มันไปขัดไปสีอะ เก๊าไม้สาลีก้าไอ้น่ะ กบขัดถูนั้นมันไปฮู้เรื่องสังว่า เอาอันยับมาแล้วก็เอาอันแป้งไปพอกๆ ต๊องมันวะ พอกๆ ต๊องอันกบขัดถูน่ะ เดี๋ยวมันจะปิ้นเหล็กออกมาน่ะ เอ็มได้ลองบ่มันด้วยนะ เออ เอาแต่ก็เขียนเลข 0 เถิง เลข 1 เถิงเลข 0 น่ะ เอาไปปั่นๆ อะ กิกๆ แล้วก็เอาไปจ่อมไว้ในหูอีบึ่ง ฮู้จักอีบึ่งอะหลวง จ่อมไว้ในหูอีบึ่งวะ แล้วพวกเจ้ามาผ่อแล้วมันก็กาบอันใดมาพ่อง เออ อันนี้มันกาบเหล็กหยังมาเนี่ย ตี๋ๆ คุณ มันบาดถึงขนาดนั้นเนาะ เก๋งห้าเก้าเสียติดกับจันทร์ เออ เออ เถิงไหนอะ ติดไม่สวยเลยคือติดขี้บ่นเนอะ ติดขี้บ่นนี่นะ โอ้ ไปจ่มไปบ่นเนอะโลงเนอะ เออ จะไปจ่มจะไปบ่น แต่มันเป๋นนิสัยคนเฮาอะเด้ ตุ๊ลุงก็ขี้จ่มขี้บ่น มันจะจ่มเมื่อใผ สามเมื่อใผ สามเมื่อโต๊ะเก่าเนี่ย นี่ สามว่า เฮ้อ โอ้ มาหัวเข่าเนี่ยเนาะ มันมาเจ็บแข้งเจ็บขา ไปบ่นมาเยอะ ไปต๋ามสัจธรรมเนาะ ติดมงคลก็คือติดกั๋นเตศน์นี่ ติดตี้บ่เขตก็คือติดตี้หื้อเขต ก็คือติดศีลบุญ ติดจ๋ำใจ๋ใฝ่ถวิลก็คือติดทรัพย์สินเงินตรา นี่ แล้วก็ติดยอดปรารถนาก็คือติดสวรรค์นิพพานเนอะ ศรัทธาเนอะ ติดสวรรค์นิพพาน อันนี้ก็ขอบคุณเนอะ หนังสือข้อคิดคำคม ข้อคิดคำคมคารมตุ๊ลุงธรรม ในเมตตาธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองเนอะ ตำบลนครเจดีย์ ตุ๊ลุงก็เอามาไว้แก้ขัดนี่กั๋นเนาะ ศรัทธาญาติโยม บางเตื้อบางทีนี่ก็มันก็กำตึกก็เอาอันนั้นมาว่า อันนี้มาว่า พ่องกั๋นนะ อ้าว ขอบคุณตางครูบาอาจ๋ารย์ตวยเนอะ ตี้โทรมาหื้อก๋ำลังใจ๋ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุนทร พระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้นะ เปิ้นก็เมตตาโทรมาหื้อก๋ำลังใจ๋หลังไมค์ปู้นเนอะ เปิ้นมาหน้าไมค์ ขอบคุณนะ วัดปุ้น วัดแม่ตื่นลี่ปู้นนะ ต่อไปขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ นะ ทุกวันตี้ 23 ของเดือนนี่ก็วัดศาลา ตำบลน้ำแพร่ ในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาเปิ้นก็จะทำบุญอุทิศถวายทักษิณานุปทาน แด่ครูบาเจ้าอินตากตปุญโญเน่อ เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนี่กั๋นเนาะ ทุกวันตี้ 23 นะ ตี้วัดศาลาเนาะ ต่อไปก็ในวันตี้ 27 28 29 เนาะ 28 29 ก็ตี้วัดหนองลั่ว คณะสงฆ์ตำบล ตึงอำเภอเลยนะ อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เจ้าคณะอำเภอดอยหล่อ ปิ่นเกล้าปิ่นประธาน หลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อย พร้อมด้วยคณะเจ้าคณะตำบลตึงห้าตำบล พร้อมด้วยคณะพระสงฆ์ตึงหมดอะนะ เปิ้นก็จะไปทำบุญฉลองมุทิตา ฉลองเปรียญธรรมเก้าประโยคเด้อ ตี้วัดหนองลั่ว ตำบลยางคราม ในเมตตาธรรมอาจารย์ท่านพระมหาพงศพร นั้นจะพงศกรนะ พงศพร ปู่สวนเนี่ย ไอ้ลุงก็ลืมฉายาเปิ้นไป เปิ้นก็เป๋นนาคหลวงนะ ศรัทธา เปิ้นเปรียญธรรมเก้า เปิ้นจะฉลองวันตี้ 28 29 เนาะ 28 ทักษิณานุปทาน 29 ก็เปิ้นจะแห่พัดยศตวย แล้วก็ฉลอง จะมีก๋านสืบจะต๋าหลวง ใผจะไปแสดงมุทิตาจิตก็เจิญเนาะ ฮับโฮงตานก้ามสังไกนะ ตี้วัดหนองลั่ว ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบล แล้วก็ตุ๊ปี้เสกสรรตวยนะ เสกสรร อันนี้เจ้าอาวาสวัดหนองลั่วนะ แล้วก็วัดไร่พัฒนารามนะ หนองผำ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาธรรมอาจารย์พระอธิการสมชาย ธรรมทินโน ตุ๊ลุงชัยนี่เปิ้นจัดกู้ปี๋เนาะ แต่เปิ้นยั้งไป 2 ปี๋โควิด ปี๋นี้เปิ้นจัดเนี่ย 2 ถึง 4 ธันวาเนาะ 2 ถึง 4 ธันวานะ ก็ตี้วัดไร่พัฒนาราม ต่างธรรมหลวง เตสน์ธรรมมหาจาเวสสันดรชาดก 13 กัณฑ์นะ ตี้วัดไร่พัฒนารามก็ปากั๋นไปนะ แล้วก็สืบจะต๋าหลวงตวยเนาะ ปี๋นี้เปิ้นก็จัด ก็นักเทศน์ก็มากั๋นหลายตี้ ตี้วัดไร่พัฒนาราม 2 ถึง 4 เนาะ ธันวานะ แล้วก็งานต่อไป ศรัทธาญาติโยมนะ งานต่อไป วันตี้ 1 ธันวาเนาะ หลวงเนาะ ตี้ 1 ธันวานี่ก็งานทำบุญฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋ของท่านพระครูสังวรศีลาภิรักษ์ ถนอมซ้ำยองนะ 72 ปี๋ แต่ผ่อเปิ้นสีหนุ่มแข็งแรงดีนะ วัดทรายมูลเนาะ ตำบลแม่ก๊า อำเภอสันป่าตอง วันตี้ 1 เนาะ 1 ธันวา ก็เวลา 9 โมง 39 ก็เริ่มพิธีตางศาสนา เจริญพระพุทธมนต์ สืบโหราจาต๋า เปื้อเป๋นขวัญและก๋ำลังใจ๋ ในเมตตาธรรมอาจารย์พระครูสังวรศีลาภิรักษ์เนาะ วันตี้ 1 ธันวาเนี่ย ไปปะกั๋นตี้วัดทรายมูล ตำบลแม่ก๊านะ ครูบาอาจ๋ารย์ก็จะไปกั๋นนักกั๋นหลายเนาะ ศรัทธาเนาะ ใผจะไปแสดงมุทิตาจิต ไปฮับสังฆทาน ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้เนาะ หลวงเนาะ อันแล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย ก็อันนี้งานเข้ามาใหม่ ขอเจิญร่วมทำบุญซื้อตี้ดินนะ จะซื้อตี้ดินถวายวัดป่าปี๊ วงเล็บพระเจ้าอมลิ้นนะ เปื้อจะได้ขยายเขตวัดป่าปี๊ พระเจ้าอมลิ้นมันกีดมันกับไป และเปิ้นจะได้ซื้อตี้ดินขยายเขตวัดไป ก็ตี้ดินตารางวาละ 4,000 บาทเนาะ หรือว่าต๋ามเจตนาศรัทธาของท่าน วักมาหาได้เนาะ ติดต๋าม ใผจะร่วมบริจาคซื้อตี้ดินถวายวัดเนาะ วัดป่าปี๊ เป๋นวัดเก่าโบราณนะ สมัยจามเทวีปู้นละเนาะ พระเจ้าอมลิ้นนะ แล้วก็ติดต่อได้ตี้เบอร์โทรศัพท์เจ้าอาวาสเนาะ 093 145 1353 093 145 1353 แล้วแถมเบอร์นึ่ง 064 246 4179 064 246 4179 นะ ติดต่อได้เน่อ ตี้วัดพระเจ้าอมลิ้นนี่ก็อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่เน่อ เอา แถมงานนึ่งเข้ามาใหม่ ศรัทธาญาติโยม ในวันตี้ 31 ธันวา 65 แล้วก็ 1 มกรา 66 นี่ก็ตังวัดดุงโหลงเน่อ ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นจะมีงานทำบุญฉลองสมโภชอุโบสถหลังใหม่ แล้วก็พร้อมกับเสนาสนะหลายอย่างตวยกั๋น ตังวัดดุงโหลงนี่ก็เปิ้นก็มีประเพณีส่งตาดเจดีย์ศรีดงโหลงตวย เอาพร้อมกั๋นไปเลยนะ เปิ้นจะมีงานเน่อ คือกาบเกี่ยวกั๋นน่ะ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจ๋ำลอง เป๋นเจ้าคณะวังผาง เจ้าอาวาสวัดดงโหลงเน่อ เน่อ มีงานมหรสพสมโภชสองคืนตวยกั๋น มีย้อนยุค มีมวย แน่ นี่ป้อหลวงสมบัติ ไวยวาง ดงใต้พัฒนาฝากประกาศมาเน่อ ตี้หนองโยงก็มีเน่อ ศรัทธา วัน เปิ้นวัดหนองโยงนะ เปิ้นตรงกั๋น หนองโยงนี่เปิ้นมีมาก่อนเก่าละนะ นึ่ง เปิ้นไหว้สาบารมีพระเจ้าตันใจ๋ก้าเนี่ย ส่งน้ำธาตุก้าเนี่ย วัดหนองโยง ตำบลหนองโยง อำเภอเวียงหนองล่อง ก็ในเมตตาธรรมอาจ๋ารย์พระครูเมธานันทกิจ ด็อกเตอร์นะ เอา ต่อไปงาน ต่อไปงานเข้ากรรมเน่อ ศรัทธาเน่อ ก็เริ่มตั้งแต่วันตี้ 5 เถิง 10 ธันวา 65 นี่นะ ปลายเดือนหน้าเนี่ย ต้นเดือนหน้าเนี่ย 5 เถิง 10 ธันวานี่ เปิ้นจะมีเข้ากรรม รุกขมูลกรรม ตี้โขงแก้วอารามตังสาม วัดเกาะคาหนองโบเน่อ ตำบลตาตุ่ม อำเภอป่าซางนะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุคนทศีลวิมล เจ้าคณะตำบลตาตุ่ม แล้วก็ต้านพระอธิการบุญทรัพย์ จันทเสโน ตุ๊ลุงอิน แล้วคณะศรัทธาเกาะคา คณะสงฆ์ตำบลตาตุ่มเน่อ เปิ้นจะเข้ากรรมนะ เอางานต่อไปศรัทธา วันตี้ 11 ธันวานะ เดือนหน้าเนี่ยนะ 11 ธันวานี่ก็งานประเพณีสวดอิติปิโส 108 จบนะ ตี้วัดปากทางเจริญ ในธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นจัดวันเดียวศรัทธานะ ครบหมดอะ ใผจะไปร่วมสืบจะต๋า ไปร่วมทำบุญอะหยังต๋ามต่างๆ ก็เจิญเน่อ อันนี้ก็บุญนักบุญหลายคนจะมากั๋นหลาย โดย 11 ธันวาเน่อ ไปปะกั๋นตี้งานประเพณีสวดอิติปิโส 108 จบ ตี้วัดปากตางเจริญ ปี้น้องตางเวียงป่าเป้าก็จะมากั๋นนักกั๋นหลายเนาะ จากนั้นก็ 12 เถิง 22 ธันวานะ 65 ก็งานปริวาสกรรมตี้วัดม่อนฤๅษี ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี พร้อมด้วยคณะศรัทธา ป้อหลวงอุทิศจาใจ แล้วพร้อมด้วยคณะศรัทธา อันนี้ตุ๊เจ้าเปิ้นจะมาทั่วทุกภาคของประเทศไทย 500 600 บ่เน่อศรัทธา เดี๋ยวนี้เปิ้นเริ่มมากั๋นแล้วนะ ตี้วัดม่อนฤๅษีเน่อ 12 เถิง 22 ธันวานะ ต่อไปงานเข้ากรรมรุกขมูลกรรม 25 เถิง 30 ธันวา ก็เข้ากรรมรุกขมูลกรรม ปฏิบัติธรรมกั๋นตี้วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็ในเมตตาธรรมอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง กัลยาโณนะ เปิ้นจะเข้ากรรม 25 เถิง 30 ธันวา 25 เถิง 30 ธันวาเหมือนกั๋น มันตรงกั๋นนะฮะ เข้ากรรมเหมือนกั๋นตี้วัดศรีชุมโพธาราม ตำบลบ้านเริน อำเภอป่าซางเน่อ ในเมตตาธรรมอาจ๋ารย์พระครูสิริวัฒน์ รัตนสิริวัฒน์ ตุ๊ปี้เอ เจ้าคณะตำบลบ้านเรินเน่อ วัดต้นแก้ว ปิ่นเกล้าปิ่นกัน ต้านพระอาจ๋ารย์ฐิติวัฒน์ ฐิตเมธี อาจ๋ารย์บีโบ้ ตี้เปิ้นมาติดมาจ้อยนะ เปิ้นจ้อยหมดนะ เติ๊กมาเตี้ยงฟ้า ก็ 25 เถิง 30 ตี้วัดศรีชุมโพธาราม ต่อจากนั้นก็วันตี้ 28 ธันวา เถิง 1 มกรานี่ก็งานเข้ากรรมเหมือนกั๋น รุกขมูลกรรมตี้โขงแก้วอารามตังสาม ตี้วัดใหม่พัฒนาเน่อ วัดใหม่พัฒนาแม่นกะ ตำบลยางคราม เมตตาธรรมอาจ๋ารย์ต้านพระครูสถาพร พัฒนรังสี เป๋นเจ้าคณะตำบลนะ แล้วก็เจ้าวัดวัดใหม่พัฒนาโตยนะ เปิ้นจะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตวยเน่อ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ Happy New Year นะ เข้าดาวกั๋น เข้าดาวธรรมนะ แล้วก็วันตี้ 4 เถิง 9 มกราปี๋หน้านี่ เข้ากรรมโสสาธุดงควัตรตี้ป่าแฮว บ้านห้วยทังเน่อ สันขยอมนะ บ้านห้วยทัง สันขยอมก็หลายตุงเนี่ย อยู่บนดอยนี่หันอยู่นะ เก๊าไม้แวดตุ่มลุ่ม ก็ไม้ตุ้มลุ่มนั่นก็น่ะ ป่าแหว เวลาเปิ้นเสียศพหันเปิ้นจี้บอกไฟอยู่ 4 ถึง 9 มกราเน่อ คณะสงฆ์ตำบลดอยหล่อ เขต 1 เขต 2 เปิ้นจะมาจุมนุมเข้ากำกั๋นตี้ป่าจ๊า บ้านห้วยทัง สันขยอม ตุ๊ปีแจ้ง สุทธิจิตโตเนาะ ปอกำนันบุญทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้านนะ เจิญเน่อ ไปสร้าเข้ากำ เมื่อเจ๊าไปฟังเตสน์ เมื่อค่ำยามคืน แล้วก็ไปตานน้ำตานธรรม ก่อมธรรมยอยกั๋น ก๋างวีก๋างวันตานได้นะ เฮาไปเข้ากำป่าแหว มันมีกำอู้หลายนะ ตี้สิ้นสุดดู คนเฮาจะร่ำจะรวย จะตุ๊กข์จะยากเย็นหยัง มาตึกเนี่ยนะ เป๋นตี้สถานตี้เผาผีจี่กระดูก มาตึกเนี่ยนะ มาปรุงกั๋นตี้เนี่ยนะ มันมีกำอู้นักนะ เอา 3 ถึง 8 มกราก็มีเข้ากำเหมือนกั๋นเน่อ ข่วงแก้วอารามตังสาม ตี้วัดดงนิมิตรน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซาง ในท่านพระอาจารย์พิเชษฐ์ สิริภัทโท รองเจ้าคณะน้ำดิบนะ ตุ๊ปีเอ็มเขานะ 3 ถึง 8 มกราเน่อ ปี๋หน้าเหมือนกั๋นนะ ตี้วัดดงนิมิตรน้ำดิบน้อย แล้วก็ 2 ถึง 10 เน่อ ปี๋ 66 เหมือนกั๋นนะ มกรา 2 ถึง 10 มกราก็เข้ากำตี้สุสานบ้านดอนหลงเหมือนกั๋นเน่อ เปิ้นคณะสงฆ์ตำบลแม่แลง อำเภอป่าซางนี่ก็เปิ้นจะเข้ากำตี้เตียนสุสานบ้านดอนหลงนะเนาะ ก็ฮิมกาดแม่น้อยข้านะ ป่าแหวเปิ้นโมนนะ เปิ้นเป๋ง มันใจ้ปิ้นตี้น่าโก๋เยียะนะ ในเมตตาธรรมอาจารย์พระครูพินิจวิริยคุณนะ เปิ้นก็จะเข้ากำ 2 ถึง 10 มกรา แล้วก็อันนี้งานเข้ากำ งานนำงานนึ่งก็คือวัดอันนี้เน่อ ศรัทธาเน่อ วัดเหล่าป่าตาล ตำบลช่างเคิ่ง อำเภอแม่แจ่มนี่ เปิ้นก็จะมีงานนะ 2 3 4 ธันวาเหมือนกั๋นเน่อ จะมีชุมชนบ้านแม่ปาน สันเก๋ง พร้อมโดยกั๋น พร้อมเพรียงกั๋นตี้เหล่าพุทธศาสนิกชนก็จะมีก๋านสร้างพระพุทธรูปจากไม้ไผ่เน่อ เปิ้นจะสานนะ พระเจ้าสาน พระเจ้าไม้ เพราะ หรือว่าพระตอกสาน พระตอกสาน เปิ้นจะจักตอกสานเป๋นพระเจ้างามเน่อ ศรัทธา ฝีมือนี่ปุดโต้ระดับพระก๋าน แล้วก็ครั้งนี้ก็ยังมีก๋านวาดบนแผ่นไม้ แล้วก็ผนังโบสถ์ของวัดเหล่าป่าตาลตวยเน่อ นะ โดยมีเหล่าศิลปินจากตี้ต่างๆ ตี้มีจิตอาสาตี้รวมเข้าสร้างสรรค์ สรรสร้างงานศิลปะบนแผ่นไม้ ในงานก็จะเริ่มตั้งแต่วันตี้ 2 พฤศจิกา ก็เวลา 9 โมง 9 นาที ก็จาวบ้านจาวจองก็จะไปรวมตั๋วกั๋นตี้วัด แล้วก็จะปากั๋นไปเต็ดไม้ไผ่กั๋น เอามาสานพระพุทธรูป ซึ่งเป๋นวันฤกษ์ดียามดีนะ หลังจากนั้นวันตี้ 3 เน่อ วันตี้ 3 ของเดือนธันวา ก็จะมีก๋าน ในช่วงเย็นเวลาประมาณ 19.00 น. ก็เหล่าศิลปินก็จะรวมตั๋วกั๋นเปื้ออู้คุยกั๋นเสวนาเถิงแนวตางในก๋านวาดภาพ รวมไปเถิงวิถีจีวิตของจาวปี้น้องอำเภอแม่แจ่มนะ เปื้อหื้อเกิดแรงบันดาลใจ๋ในก๋านสร้าง สรรสร้างงานศิลปะ และก็คืนนั้นก็จะมีก๋านเผาบ่อข้าวหลาม ต๋ำข้าวนุ้งงากั๋น แล้วก็ขับกล่อมบรรเลงดนตรีปื้นเมืองแน่ แลกเปลี่ยนความคิดเห็นระหว่างผู้เข้าร่วมเสวนาแน่ ต่อจากนั้นวันตี้ 4 ลง วันตี้ 4 นี่ก็เป๋นวันแต๊ละนะ วันแต๊ตึงวันอะ วันตี้ 4 ธันวานั้นก็คือเวลาประมาณ 6 โมงเกิ่งนะเจ๊านะ จาวบ้านจาวจองก็จะมากั๋นตี้วัดป่าเหล่าป่าตาล จะจุดเตียนชัยเนี่ย พระสงฆ์จะได้จุดเตียนชัยเจริญพระพุทธมนต์ในพิธี แล้วก็อุปกรณ์ต่างๆ นะ เครื่องใจ๊ไม้สอยในก๋านตอกสาน สานตอกก็วาดภาพนะ เป๋นพู่กั๋นหยังก็ดี เปิ้นก็จะเอามารวมกั๋นตี้โบสถ์นะ มีดก้าไม้ไผ่หยังมุยหยังต่างๆ เปิ้นจะเอามาพรมน้ำมนต์เนาะ แล้วก็ชมพู่ ว่าไปใจ๋บ่ได้ มีสี แล้วก็พู่กั๋น ว่าชมพู่อะ พู่กั๋น แล้วก็จะถูกนำมารวมกั๋น พอดีเขาเป๋นสิริมงคลนะ พรมน้ำมนต์หมดอะ จะเริ่มวาดภาพกั๋น แล้วก็สานตอกพระกั๋นเนาะ นะ สานตอกพระแป๋งพระเจ้า สานตอกนะ พระตอกสานนี่เป๋นสิ่งตี้ทำยากว่าเปิ้นว่านะ ทำได้ยาก จะต้องมีองค์ประกอบหลายอย่าง ทั้งบุคคล ทรัพยากร แล้วก็วันเวลานาที และแรงจิตแรงใจ๋มหาศาลในก๋านตี้จะสานตอก ตี้จะสานตอกจ๋นก๋ายเป๋นพระพุทธรูปขึ้นมานึ่งองค์นี่นะ โต้ บ่ใจ้เรื่องง่ายๆ เนาะ เปิ้นว่านะ แม้กระทั่งว่าตัดไม้ไผ่ก็จะสามารถได้เฉพาะต๋อนตี้อันเดินเนี่ยก่ะ เปิ้นตัดไม้นี่นะ ศรัทธาญาติโยม เปิ้นหามื้อหาวันหาเดือนตวยนะ อย่างเมืองเมียนมาเนี่ย พม่าเนี่ย เปิ้นจะตัดไม้ระหว่างเดือน 3 ต๋าว่า 3 เหนือนะ ถ้านอกจากเดือน 3 ไปแล้ว มอดมันจะกิ๋นว่ะ นะ ศรัทธา นั้นทางวัดเหล่าป่าตาดเน่อ ซึ่งก็เป๋นวัดร้างมา ได้บูรณะมาได้ 6 ปี๋แล้วนะ ซ่อมแซมมาในเมตตาธรรมอาจารย์ท่านพระครูปลัดบดินทร์ ศีลสังวโร หรือว่าท่านพระอาจารย์เบิ้ม พร้อมด้วยคณะศรัทธาเหล่าป่าตาด คณะครูนักเรียนนะ เปิ้นปิ๊นกั๋นเน่อ มีส่วนร่วมสร้างวัดสร้างวา แล้วก็จะได้สร้างพระพุทธรูปแบบไม้ไผ่ แรงศรัทธา แล้วก็ขอความร่วมมือกับปี้น้องจาวบ้านเน่อ ตลอดเถิงประชาชนทั่วไป ใผจะไปร่วมงานก็เจิญเน่อ 2 ถึง 4 เดือนธันวา ตี้วัดเหล่าป่าตาด ตำบลช่างเคิ่ง อำเภอแม่แจ่มนะ จังหวัดเจียงใหม่นะ ก็อันนี้เป๋นข่าวสารงานบุญมา หื้อศรัทธาญาติโยมตังหลายเนาะ นะ แล้วก็วันพูกนี่ วันพูกตุ๊ลุงได้มาตวยแหละ ก็ได้ประกาศหื้อศรัทธาได้ฮับฮู้ฮับทราบกั๋นไปเนาะ เป๋นข่าวสารงานบุญต่างๆ ก็ความจริงก็มีหลายอยู่นะ งานข่าวสารบ่าเดี่ยวนี้ก็เริ่มมีกั๋นละ ข่าวสารงานบุญต่างๆ เนาะ ก็เอามาเล่าหื้อศรัทธาได้ฟัง ปี้น้องบ้านเหนือบ้านใต้เปิ้นก็ฟังเนาะ เปิ้นฟัง โอ้ บ้านเฮา บ้านเก่าเมืองหลังเฮาแอะเนาะ ปี้น้องตางเมืองฝาง ซะเตอเปิ้นอยู่ตางวังผาง เปิ้นอยู่ตางปู๊นนี่นะ โอ้ ตกว่า ก็ได้ฟังกั๋น โอ้ เปิ้นจะมีก๋านมีงานกั๋นนี่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็วันพูกนี้เป๋นวันตี้ วันติ๊ดเนาะ ตางคณะทัวร์บุญของวัดเสาหิน ตำบลศรีบัวบาน โดยก๋านนำของหลวงพ่อบุญส่ง โสภณจิตโต แล้วก็ผู้ประสานงาน ผู้นำบุญแถมท่านนี่ก็แม่ครูทองคำ ทิวงศ์คำ พร้อมด้วยคณะศรัทธาเสาหินหลายตี้หลายตางเนาะ ตำบลศรีบัวบานเนี่ย เปิ้นจะไปกราบไหว้สานมัสการปู๊นตี้วัดพระธาตุดอยนางเกิ้งนะ ของท่านครูบาบุญศรี แล้วก็จะพดไปขึ้นไปตี้วัดพุทธศรีคีรีนะ สองวัดตวยกั๋น อันนี้ก็ในเมตตาธรรมหลวงปอ หลวงปอบุญส่ง โสภณจิตโตนะ เจ้าอาวาสวัดเสาหิน เปิ้นก็นิมนต์ตุ๊ลุงไปส่งเน่อนะ บ่ฮู้ตี้ไหนนะ พวกนี้ก็ว่างอยู่เน่อ เอ๊ะ ถ้าจะไปอยู่จะได้เซาะหา อัน จะได้เซาะหาน้ำพริกตาแดงกับแดงพ่อง แล้วไปห่อข้าวไปตวยกั๋นฮู้ เดี๋ยวลุงจะตักตางไลน์ก่อนเน่อ จะตักตางไลน์ก่อน ศรัทธาก่ำลังเปิดมือถือนี่เน่อ วัดเหล่ามณฑาทิพย์ ตักเข้ามา คุณแม่จันทร์เรือนใส จากเวียงตาก๋านเนาะ แม่น้อยสุขสบาย ต๋ายไปแล้วกา เปิ้นต๋ายไปแล้วนะแม่เน่อ เปิ้นจะเป๋นอาจ๋ารย์ใหญ่ เปิ้นจะเอาไปวันนี้แล้ว เป๋นอาจ๋ารย์ใหญ่ เปิ้นมอบร่างเนาะ คุณแม่เดือนเพ็ญ ทิมหว่างนะ จากหนองหาดน้ำบ่อหลวง พระครูนารงค์ พระครูสุวิธานันทกิจเน่อ วัดทุ่งผึ้ง ปู๊น เปิ้นอยู่เมืองน่านปู๊นนะ กลุ่มคลื่นสีขาว 139 พระพุทธิธรรมคนเดิม อันนี้เมตตาบารมีธรรม หลวงปอท่านพระครูพุทธิธรรมสุนทร เปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น ตักเข้ามาไหว้สานะครับเน่อ แล้วก็มีคุณแม่กันดา ศรีเนตร จากหางดง ฟังชัดเจนดี ให้กำลังใจ แล้วก็ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย ก็ตักเข้ามา แม่ศรีนวล ศรีจม ฟังอยู่เน่อ สันตุ่นโมง สันตุ่นโมง คุณโยมนวลนิช ชาวชาติ ตวย คุณแม่จิรพันธ์ โมป้อ เนี่ย ตี้นี้ อันนี้เปิ้นอยู่ปู๊น เวียงป่าเป้าปู๊นเน่อ หันเปิ้นถ่ายรูปแอปกับอันคุณแม่น้อย แม่น้อยสุขสบายอยู่นะ แม่จิรพันธ์นี่นะ วัดทุ่งโป่งกฤษกรเน่อ ตุ๊ปี้โอม ไหว้สานะครับ ตุ๊ลุงฟังอยู่เน่อครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ตุ๊ปี้โอมเน่อ อันนี้เปิ้นเป๋นพระ อสม. วรดร วรดรนี่ก็อยู่ดอยน้อยพัฒนา หนองหานสันทราย กราบไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อครับ นะ โยมมน แม่มนนี่ก็จากพุทธนิมิตนะ จอมตองเนาะ แล้วก็ปี้น้องแม่หลวงสุนีกองบุญ แม่สุนีกองบุญนะ ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเนาะ แล้วก็ปี้น้องตางโอ่ก้าง สันก๋ำแปง โยมยุพิน หอมมาลา อันนี้เปิ้นปี้น้อยอยู่แม่โยกเนาะ แม่โยกก็ก๋างเวงเจียงใหม่นะ นะ ศาลากลาง โยมชื่นใจ ไพรวรรณ จากก๋างน้ำทุ ฟังอยู่เน่อ ตุ๊ลุงสาเจ้า จันทร์แสงเลี่ยม ปี้หนานจันทร์เน่อ กำนัน ตักมาตังหลาย ขอบคุณเน่อปี้หนานเน่อ แม่ครูทองคำ ทิวงศ์คำเน่อ อันนี้ก็ผู้นำบุญจากเสาหินศรีบัวบาน แม่แดงอำพร อันนี้จากแตนดอกไม้ ไหว้สาเจ้าตุ๊ลุงฟังอยู่นะ จะห่อข้าวไป เผื่อตุ๊ลุงตวยแล้ว ป้อหลวงมงคล มูลชีพ นี่ อันนี้ก็อยู่หนองเงือกเน่อ ปี้น้องหนองเงือกก็ฟังกั๋นหลาย ไหว้สาบารมีธรรมอาจ๋ารย์อนาลัย อนาลัยโยตวยเน่อ เปิ้นออกทุกวันพุธต๋อนเจ๊า 5 โมง โยมอารีนะ กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่ครูธัญญาจาก กศน. ก๋างเวงเจียงใหม่ เจ้าอธิการวิชา สุจินโน ตุ๊ปี้ชา นี่เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย วัดป่าตาด แล้วก็เจริญปอนไปตางป้อครูสุทัศน์ กันทวัง ป้อจ๋ารย์เฮาตวยเนาะ ยงยุทธ มณีวรรณ อันนี้ก็ฟังอยู่จากบ่อแฮ้วลำปางปู้นโดนะ บ่อแฮ้วลำปาง ชมรมสกาย 76 ตวยเน่อ น้ากร อันนี้กรชายน้อย นี่กรชายน้อยอยู่หนองหล่องเน่อ นี่กรชายน้อยฟังอยู่ครับนะ เจริญปอนเน่อ เอกพงษ์ ตรึงใจ ตุ๊ปี้หน่อยเน่อ วัดป่ายาง อำเภอป่ายางก่อน นี่ก็วัดของครูบาไพจิตรเนาะ แล้วก็อันนี้ก็ตักมาตังหลายนะ เป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ สายก็เข้ามาต๋อนนึ่ง ก็ตุ๊ลุงก็จะเปิดสาย ขอศรัทธาญาติโยมโทรมาตี้เบอร์ 089 955 6506 แจ้งผลก๋านฮับฟังมา หรือว่าฝนตกตางใดพ่องจายนะ มีก้าฝนน่ะเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เดี๋ยวนี้ก็ใก้วันปอมาแล้วนะเจ้า มหาสมุทรสุดฝั่งยังหยั่งฮู้ ความลึกดูกว้างยาวสืบสาวได้ มีขุนเขาโขดหินและเนินไพร ความกว้างใหญ่วัดขนาดได้มาตรา อันพิภพก็กว้างเวิ้งว่างเตน จกตีนเดนเลขคำนวณสืบสวนหา กำหนดได้ครบครันด้วยปัญญา บ่ใจ้ว่าสืบคำนวณประมวลวัด อีกทั้งห้วงเวหานภาอากาศ ยังสามารถหยั่งธรรมขีดจ๋ำกัด อาทิตย์จันทร์ดาราสารพัด ทุกส่วนสัตว์สอบดูประมาณนะเจ้า ทะเลก็บ่ลึกเต้า อันพิภพแผ่นดินก็บ่ยาวเต้า แล้วก็เวหานภาอากาศก็บ่กว้างเต้าบุญคุณป้อแม่ของเฮาเน้อ ลูกหลานตังหลาย กำยองวันละกำนะเจ้า กำตะกี้ตุ๊ลุงว่า ตื่นมาจั๊บนะเจ้า กำว่าจั๊บนี่ภาษาไทยแปลว่าพอดีนะเจ้า แล้วแถมกำนึ่งกำว่าอีบึงหรืออีปึ่งนี่ภาษาไทยแปลว่าค้างคาวนะเจ้า ไหว้สาเจ้า อีบึงอย่างกำปุ้งนะกะแม่ อย่างกำปุ้งนะ อีบึง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ชัยปราการ แม่สีทองนะ หนองบัว เจ้า หนองบัว ชัยปราการ พระบาทอุดมชัดเจนนี่แน่วันนี้นะ เออ ดีกะ เจ้า ฝนตกกะตุ๊ลุง มีฝนเหรอ เดี๋ยวนี้เปล่งไปแล้ว มีฝนแล้ว เจ้า เปล่งแล้วเหมือนกั๋น เมื่อเจ๊านี่หนาวมาหน่อยแล้ว เออ นะกะ กำฝนเอิ้นนี่ก็จะหนาวแล้วเนอะ เจ้า ยินดี อนุโมทนา สาธุ สาธุ โอ้ เข้ามาใหม่ เจริญปอน กราบไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า อันตุ๊ลุงขอฝากกลอนนี่สักบท อันป้อสมควรเปิ้นขออ่านหื้อฟังนะ บ่ยาวกั๋นนะเจ้า เอาเลย เจ้า เปิ้นว่าอยู่ดีอย่าเลยขี้ข้นก้นหนิง มนตุ๊กข์ก๋ายตุ๊กข์ใจ๋ แกว่งตี๋นหาเสี้ยนน้ำ เปลี่ยนนิสัยฮู้ว่าเป๋นภัย ปะฮ้อนบอกไหว้ สนุกมีไหนสุขตุ๊กข์เกิดใก้ เกิดเหตุเทิดไท้เมื่อต๋าย พิจารณาถี่ๆ ได้ดีได้ฮ้าย ขอบอกหื้อเน่อนาย เมาเหล้าเมาจู๊ บ่ฮู้บ่ขวาย มักเหล้านำไป ตุ๊กข์ใจ๋เมื่อเฒ่านะเจ้า กราบไหว้สาเจ้า ให้ก๋ำลังใจ๋ตุ๊ลุง สาธุ สาธุเจ้า อยู่ดีๆ เอาเล็กจี้ควันกุ่น เจริญปอน ไหว้สาเจ้า อุ้ยอิน อุ้ยอิน แม่สาดสะเมิง เดินดินถิ่นล้านนาแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว เจ้า สะเมิง ไปกับไหว้สาตุ๊ลุงนะเจ้า โอ้ ขอบคุณอุ้ยอินเน่อ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตังใด แม่ติ๋มอุโมงค์ ฮะ แม่ติ๋มอุโมงค์ โอ้ แม่ติ๋ม แม่ติ๋มเนาะ อุโมงค์ ฟังเมื่อตี 3 แล้วเด้อ โอ้ ตื่นเจ๊าแต๊ เจ้า บุญฮักษาเน่อ เจ้า โอ้ สาธุ อนุโมทนาเนาะ ต๋อนเจ๊านี่ก็สายจะกึ๊นหน่อยนะ เมื่อค่ำบึดก็มาอยู่เน่อลุงเน่อ เพราะว่าวันนี้วันเสาร์ คิวตุ๊ลุงก็ 6 โมง 10 ถึง 2 ทุ่ม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่เอื้องไพรเนาะ เจ้า สวดนกของกับตุ๊ลุงแล้วเน่อ โอ้ ดีก่ะ ดีก่ะ เจ้า แม่สบายเนาะ เออ แม่น้อย แม่น้อยสุขสบาย เจ้า เกยหันเปิ้นตี้ไปอันดอยตุ๊โกมาไปตานเนี่ยนะเนาะ โอ้ ม่วนน่ะเนาะ เกยอู้กับเปิ้นอยู่เจ้า เออ บุญ เปิ้นเส้งบุญแล้วก็ดีแล้วเนาะ เออ ต้องเจ็บ นั่นก่ะ ต้องปวดแล้วเนาะ มันต้องเจ็บต้องปวดแล้ว เจ้า แม่นแล้วเจ้า เจ้า โอ้ เจ้า ไปดี ไปดีแล้วเนาะ ไปดีแล้ว ไปสวรรค์แล้ว เปิ้นเป๋นอาจ๋ารย์ใหญ่กั๋นเนาะ เออ เป๋นอาจ๋ารย์ใหญ่กั๋นแต๊ เปิ้นมอบร่าง เปิ้นมอบร่างหื้ออันนี้ เออ นักศึกษาเนาะ อ๋อ เจ้า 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 บุญกุศลเปิ้นน่ะเนาะ เจ้า บุญกุศล เจ้า เจ้า ไหว้สาเจ้า เออ ตุ๊ลุง ยินดีเน่อ ก็อย่างนี้ก็อย่างเฮาเล่า มันจักอะ เอ็นใหญ่เก้าน้อย เอ็นร้อยเก้าพันเนี่ย โอ้ นักศึกษาเปิ้นฮู้หมดอะ ลูกต่อคอพับเปิ้นฮู้หมดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ จากลำปาง วาไหลนาน้อยเจ้า แม่น้อยเนาะ แม่เจ้า แม่น้อย แม่น้อยฟังชัดเจนดีนะเจ้า ฟังแม่ตี 3 บ่ตุ๊ลุง โอ้ ลูกเจ้า บ้านไร่นาน้อยเนาะ เจ้า เจ้าแม่ ลำปาง ฟังทุกต๋นทุกองค์ ฟังทุกเจ้าเลยเจ้า แม่นน่ะ แม่นน่ะ ดีละ ดีแล้วเนาะ ฟังจากบุญญาวาสเนาะ เจ้า เป๋นกำลัง ยินดี เจ้า เป๋นกำลังใจ๋ตุ๊ลุงเน่อ โอ้ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า ตัวแทนจากนครลำปาง เมืองเขลังนครมาละ แม่น้อยอุดุดี เจริญปอน ไหว้สาเจ้า แม่ ตุ๊ลุง อ๋อ แม่ใจ๋อะ โทรมาจากแม่แจ่มเจ้า อ๋อ แม่แจ่ม แม่หยัง แม่ มาโทรมาจากแม่แจ่มเจ้า แล้วอันตุ๊ลุง เออ ฟังทุกต๋นทุกองค์อยู่เน่อ มาจากแม่แจ่มเนาะ นะคะ เมื่อวัดกัลยานี่วันตี้เต้าใดก็เจ้า เออ วัดไหนก็ วัดไหนก็ กัลยาน่ะ มันมีงานน่ะ มันวันตี้เต้าใดก็ อ๋อ กัลยาน่ะ ปุ้นนะ นี่เปิ้นจะเต๊ดไว้ลูกนิมิตนะ เจ้า เออ ฟังแผ่นสปอตนั่นน่ะ ตุ๊ลุงก็ลืมไว้แล้ว แผ่นสปอตเปิ้นมีอยู่ ขอบคุณแม่เน่อ โทรมาจากแม่แจ่มเนาะ เจ้า โอ้ เจ้า บ้านนักปราชญ์เนาะ อันปอมหยังก็เนี่ย เปิ้นโทร เปิ้นเป๋นดีเจนะ อายุ 83 อะ เจริญปอน เจ้า ไหว้สาครับ หลวงลุง โอ้ สาเณรหลัก นิมนต์นะครับ ครับ ยกวัดมาบ้าน ศรัทธาญาติโยมก็ม่วนอกม่วนใจ๋ ได้สวดนกยูงทอง ได้แผ่เมตต๋า วันตาหลวงวันตาน้อย เป๋นตี้เรียบร้อย แต่ละวัน บางทีศรัทธาญาติโยมบ่ได้ไปวัดไปวา ก็อาศัยเอาวัดมาบ้าน ก็ ศรัทธาญาติโยมก็ม่วนอกม่วนใจ๋ ถือว่าได้ทำบุญในตั๋ว ครับ จัวเนี่ยเนาะ จัวตี้กำ ครับ ยกวัดมาบ้าน ครับ ใส่บาตรก้าหยังก้าอะ มันเป๋นกลิ่นอายของสมัยก่อนๆ น่ะ เออ กลิ่นอายสมัยก่อนๆ ก็แสดงความเสียใจ๋กับแม่น้อยสุขสบายเน่อ เออ นั่นกะ ก็จริงเปิ้นก็ โอ้ รายก๋านไหนเปิ้นก็โทรหาครูบาอาจ๋ารย์ ว่ารายก๋านของผม รายก๋านหลวงลุง แล้วก็รายก๋านครูบาอาจ๋ารย์ เปิ้นก็โทรเป๋นประจ๋ำประจ๋ำเนาะ เกี้ยงบุญไปก็ขอจิตวิญญาณขึ้นสู่สรวงสวรรค์ชั้นฟ้า บุญสมปานแก่กล้าได้เถิงนิพพานเวียงแก้ว อันเลิศแล้วสุขเกษมศรีเน่อ โอ้ ดีละ ครับ ครับผม กราบไหว้สาหลวงลุงนะครับ โอ้ เป๋นก๋ำลังใจ๋นะครับ สาธุ ขอบคุณท่านพระอาจารย์เน้นหลักเน่อ อันนี้เปิ้นก็มาปันจกอวยใจ๋หื้อแม่น้อยตวยเนาะ แม่น้อยก็ไหว้เอาบนสวรรค์ปู้นละเน่อ เจริญปอน กราบไหว้สาครับ โอ้ ลุง ป้อน้อยบุญปั๋นมาปิดท้ายอะ โอ้ ปิดท้ายแล้วกา เออ โอ้ มันจะได้บุญกับบาปไปแล้วกาตุ๊ลุง เออ มันมาต๋อนมานี่ก๋ำมาลูก เว้น เอาก๋ำมาเว้นมา กับปิ๊กไปก็เอาบุญกับบาปปิ๊กไปอะ โอ้ แต่กะ แต่กะ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ โอ้ กราบไหว้สาครับ โอ้ สาธุ โธ่ ป้อน้อยบุญปั๋น มโนครเนาะ เสาหินปู้นเน่อ ฝางปู้นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ อันนี้ชัยปราการเนาะ กดตั้งแต่ต้นแล้วเจ้า อ๋อ ติดประเดี๋ยวเนี่ย ติดแล้วก็ดีแล้ว เจ้า เจ้า ชัดเจนดีเนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ อนุโมทนาเน่อ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ ชัยปราการมาสองสาย อ้ำสาย เจริญปอน อ้ำสาย โบย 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 เออ รีบกอบ แม่จันสม รีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่าเจ้า โอ้ แต่กะ แต่กะ เจ้า ทุกวันนี้ก็มีกัตตะยะนะ แต่อะ คนเฮาอะ มันจะง่ายหยัง เจ๊ามาก็ใส่บาตรตึงวันตึงวันเนี่ย ไปก๋านไปงานเป๋นบางครั้งเนาะ เจ้า แม่นๆ แต่กะ หื้อก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า ขอบคุณเน่อ ฟังอยู่ตลอด เจ้า สา ธุ ส่วนกู้องค์เจ้า นมัสก๋านเจ้า แม่จันสม มณีจักรเน่อ หลังกาดแม่สาว เอาทำสาย เอาอีกดูบ่น่ะ เจริญปอน เอาไว้ครับลุง โอ้ ป้อบุญมีมาปิดท้าย มึนนะแกเน่อเนี่ย มันได้มาเนี่ย ครับ นั่นก็มันโทรมาติด บุญปัน บุญมี บุญธรรม มากั๋นแล้ว ครับ คนโทรหลายเนาะลุงเนาะ ต๋อนเจ๊านี่เอาหนักกว่านี้เฮา เออ อันนี้ ครับ ฟังตุ๊ลุงแต่ว่าแม่แรง แต่ว่าเทปออกกั๋น เออ ว่าก็ออกอยู่ เออ ครับ ฟังตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ สาธุ ไหว้สา สาธุ ไหว้สา ไหว้สา เมืองก๋าง เมืองก๋าง เอาเฮ็ดได้อีกก่อเนาะ เสียดายเด้ เดี๋ยวมันจะล้ำเวลาเปิ้นเนาะ ขอสุมาเน่อ สายตี้เปิ้นมาเนาะ เพราะว่าอาจ๋ารย์นิพนธ์ อาจ๋ารย์น่ะ นิคมเปิ้นรออยู่ถ้าเนาะ กัลยาณมิตรอี่แม่ก็เดี๋ยวถ้าฟังเปิ้นเน่อ เปิ้นวันใดนะ เปิ้นจะตัดหวายลูกนิมิตนะ กัลยาณิวัฒนา ยายน้อยกาดนัด แม่ศรีทร หนองบัว ชัยปราการ แม่สายทอง ห้วยกาญเนาะ แล้วก็แม่อุ้ยอิน แม่สาบสะเมิง แม่ติ๋มจากอุโมงค์ละปูน แม่เอื้องไพรชัยยองจากดงฤๅษี แม่น้อยอุดรดี บ้านไร่นาน้อยจากลำปาง ฟังบุญญาวาส คุณแม่จาก โทรจากแม่แจ่มเน่อนะ แม่แจ่ม อันสามเณรเอาลักษณ์ปัญโญนันท์เน่อ ป้อน้อยบุญปั๋น มโนครจากฝาง แม่สวรักษ์จากชัยปราการ แม่จันสมมณีจักรจากหลังกาดแม่สาว ป้อบุญมีเมืองก๋าง ได้ 13 สายปอดีอยู่เนาะ ขอบคุณกู้เสงกู้สายเน่อ ตุ๊ลุงก็มาดำเนินรายการจบปอดี เตื้อหน้าก็ปะกั๋นใหม่เนาะ วันพัดน่ะ ก็เดี๋ยวก็เถิงอ่ะ มันเถิงโวย พัดศุกร์เสาร์ปะกั๋นใหม่นะ แต่เมื่อแลงค่ำเบิดนี่ก็ปิ๊นแบบปี้เน่อ ตี้ห้วยตองสักปี้เนาะ อาจจะได้ออกรายการสารธรรมยามค่ำ 6 โมง 6 โมงเถิง 2 ทุ่มเนาะ เอา นำรายการจากลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง